హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శాంతి ఫుడ్ రెసిపీస్. ఈరోజు నేను చెప్పబోతున్న రెసిపీ సేమియా కేసరి. ఈ స్వీట్ రెసిపీని అయితే చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. ఏమాత్రం కుకింగ్ అలవాటు లేని వారు కూడా ఈ కొలతల్లో చేస్తే పర్ఫెక్ట్ వస్తుంది. సో లేట్ చేయకుండా వెళ్ళిపోదామా ప్రాసెస్లోకి. ముందుగా స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకుని దానిలో 2 టేబుల్ స్పూన్స్ గీ వేసుకోవాలి. నెయ్యి మెల్ట్ అయిన తర్వాత దానిలో డ్రై ఫ్రూట్స్ వేసుకునేసి గోల్డెన్ షేడ్ వచ్చేదాకా వేయించుకోవాలి. ఇక ఈ విధంగా గోల్డెన్ షేడ్ వచ్చిన తర్వాత వీటిని తీసి పక్కకు పెట్టుకుని ఇదే ప్యాన్లో సేమియాని వేసుకుని వాటిని కూడా వేయించుకోవాలి. ఇక ఈ విధంగా బ్రౌన్ షేడ్ వచ్చిన తర్వాత వీటిని తీసి పక్కకు పెట్టుకునేసి ఇదే ప్యాన్లో మనం ఏదైతే సేమియా తీసుకున్న కప్ ఉందో ఆ కప్తో 1.5 కప్ వాటర్ వేసుకోవాలి. ఫ్లేమ్ని హైలో పెట్టుకుంటే కొద్దిసేపటికి ఆ వాటర్ అనేది బాయిల్ అయిపోతుంది కదా. అప్పుడు దానిలో వేసుకోవాలంటే ఫుడ్ కలర్ వేసుకునేసి వేయించి పెట్టుకున్న సేమియాని వేసుకుని కుక్ చేసుకోవాలి. ఇక ఈ సేమియాని వేసుకునేసి ఫ్లేమ్ని మీడియం ఫ్లేమ్లో పెట్టుకుని ఒక 90% వాటర్ అబ్జర్వ్ చేసుకునేదాకా కుక్ చేసుకోవాలి. ఇక కొద్దిసేపటికి ఈ విధంగా సేమియా అనేది కుక్ అయిపోతుంది కదా. అప్పుడు దానిలో షుగర్ని యాడ్ చేసుకోవాలి. ఈ విధంగా షుగర్ వేసుకుని ఒకసారి కలుపుకునేసి షుగర్ మొత్తం మెల్ట్ అయిన తర్వాత ఇలాచీ పౌడర్ని వేసుకుని ఒకసారి అంతటినీ కలుపుకునేసి ఈ షుగర్ పాకంలో సేమియాని కుక్ చేసుకోవాలి. ఈ విధంగా ఒక 5 మినిట్స్ పాటు కుక్ చేస్తే ఇక దగ్గర పడుతుంది కదా. అప్పుడు దానిలో ముందుగా వేయించి పెట్టుకున్న డ్రై ఫ్రూట్స్ ఇక 2 టేబుల్ స్పూన్స్ నెయ్యిని వేసుకుని ఒక 2 సెకండ్స్ పాటు ఈ విధంగా కలుపుకొని ఇక స్టవ్ ఆఫ్ చేసేస్తే సేమియా కేసరి రెడీ అయిపోతుంది. చూసారు కదండి, సేమియా కేసరి తయారు చేసే విధానం చాలా సింపుల్గా ఉంది కదా. మీరు కూడా ఒకసారి ఈ కొలతలతో ట్రై చేసి చూడండి, డెఫినెట్గా పర్ఫెక్ట్ వస్తుంది. హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరియు ఇప్పటివరకు నా ఛానల్ మీరు సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ సబ్స్క్రైబ్ ఇట్. థ్యాంక్ యూ.